우박 피해로 동영상을 촬영합니다. 참깨나무, 참깨, 큰 것들 다 우박 덩어리 보세요. 우박 덩어리. 우박이 돌덩어리 같았어요. 고추는 완전히 초토화돼 가지고 뼈다귀밖에 없습니다. 감자는 휘어져 가지고 다 주저앉았네요. 고추 말로 표현할 수 없네요. 이렇게 하나씩 다 부러지거나 깨졌습니다. 고구마는 순이 다 죽어버렸고, 감자밭, 옥수수는 이렇게 다 부러졌어요. 고추밭은 초토화됐고, 우박이 이렇게 아직도 선명하게 있습니다. 야, 진짜 대단한 자연재해입니다. 순식간에 이게 농산물을 완전히 박살을 내버렸습니다. 거의 남아있는 게 없는 상황입니다. 부러지고. 처참한 상황을 동영상에 일부 담아봤습니다. 가지가 이렇게 부러져 버렸어요. 이상입니다.